พี่น้อง ผู้ใหญ่บ้านฟินแลนด์เดินทางไปศาลจังหวัดขอนแก่น ทำการฟ้องเรียบร้อยแล้ว ป๊าด ลาวฟ้องผู้ใดล่ะ ลาวฟ้องผู้ใดล่ะ พี่น้องเอ๋ย ก่อนหน้านี้ลาวก็ไปปรึกษาทนายความเนาะ ที่ลาวไลฟ์สดคู่กันกับทนายความนั่นแหม ตอนนั้นน่ะ ลาวก็เขียนโพสต์ว่า เสร็จจากคอนเสิร์ตก็มาพบทนายอาริยาทนายความ รับคำขอโทษเป็นเงินสดเท่านั้น มีราคาค่าเสียหายที่ 5 ล้านบาทค่ะหญิง ฟ้องเป็นเงินสด 5 ล้านบาท รับคำขอโทษเป็นเงินสด 5 ล้านบาท ป๊าด ฟ้องผู้ใดล่ะพี่น้อง ผมกับทนายเราเก็บข้อมูลแน่นมากๆ มานานแล้วค่ะ รัดติ้วแน่นยิ่งกว่าเชือก ว่าซั่นว่า มีข้อมูลเรียบร้อย เจ้าโพสต์ไปแล้ว เจ้าลบก็บ่มีความหมาย ข้อมูลเขาเก็บไว้ในแฟลชได้เรียบร้อย ป๊าด แม่นผู้ใดล่ะบัดนี้ แม่นผู้ใดล่ะพี่น้องเอ๋ย มามื้อนี้บัดนี้เนี่ย ก่อนหน้านี้ไปปรึกษาทนายความเนาะ มาฮอดมื้อนี้ 25 เมษายน 2568 ฤกษ์งามยามดี มื้อสันวันชอบ มื้อประกอบวันดี พากันเดินทางไปที่ศาลจังหวัดขอนแก่นพร้อมกับทนายความ แล้วก็เขียนโพสต์ว่า ใครจะยอมให้คนอื่นรังแกขนาดนี้ หน้าที่การงานฉันก็ไม่ได้ไก่กานะคะ ไม่ได้ไก่กานะคะ หน้าที่เป็นผู้บริหาร เป็นเจ้าของค่ายเพลง เป็นเจ้าของอะไรทำไมธุรกิจ เจ้าของแบรนด์หลายอันพันอย่าง บ่ได้ไก่กานะคะ รับคำขอโทษเป็นเงินสด 5 ล้านบาทเท่านั้น ป๊าด หวยจะออกที่ใครเอ่ย พี่น้องเอ๋ย บางคนก็สงสัยลาวฟ้องผู้ใดน้อเนาะ ที่เห็นมา ลางคนก็บอกว่าที่เห็นมาอีกนะ ที่เขาเจ้าว่ามามีสองคนบ่ คนหนึ่งคันเป็นสาวสวีเดนบ่ เพราะว่าสาวสวีเดนนี่เคยออกมาเฮ็ดคลิปว่าลาวพะนะว่าน่ะ บัดนี้ตอนนั้นผู้ใหญ่บ้านก็ไลฟ์สดด่าฟาดง่วนฟาดงาตอกกลับพอสมควรตั๋ว สูนบืดบืดบืดพอสมควร ตอนนั้นก็ว่าสิฟ้อง แล้วก็เงียบไปพี่น้องเอ๋ย เอ๊ะ ก็บ่มั่นใจเด้อว่าแม่นสาวอันนี้บ่ อีกผู้หนึ่งเป็นครูเพลงพะนะว่า ครูเพลงนี่ก็แหย่ลาวแล้วแหย่ลาวอีก ว่าลาวแล้วว่าลาวอีกเด้ แต่ว่าผู้ใหญ่บ้านฟินแลนด์ไม่โต้กลับนะ คนนั้นไม่โต้กลับ ครูเพลงคนนั้นผู้ใหญ่บ้านไม่โต้กลับ แต่โพสต์บอกว่า ข้อยฉลาดพอ ข้อยบ่แม่นคนโง่นะคะ อย่ามาว่า อย่ามาหวังแสงจากข้อย บ่ค่ะ ข้อยบ่โง่ค่ะ อย่านะ อย่ามาคิดหวังแสงกับข้อย ข้อยบ่ให้แสงตอบ ข้อยบ่ให้ค่า ว่าซั่นว่า ลาวบ่ให้ค่ากับครูเพลงผู้นั้น พี่น้องเอ๋ย ก็ไม่รู้เหมือนกันนะ ว่าฟ้องใครพี่น้องเอ๋ย แต่ผู้ใหญ่บ้านฟินแลนด์บอกว่า ไม่ฟ้องเอฟซีทั่วๆ ไป แฟนคลับทั่วๆ ไปไม่ฟ้อง เจ้าสิเม้นว่าจั่งใดว่าข้อยมาโลด ข้อยบ่ฟ้อง แต่ว่าข้อยสิฟ้องคนที่มันมีผู้ติดตามหลายๆ แล้วก็เว้าให้เขาเจ้ามีความเชื่อคล้อยไปทางนั้น เฮ็ดให้ข้อยเสียหายพะนะว่านะ ฟ้องผู้ใดล่ะพี่น้องเอ๋ย บ่ได้ฟ้องเอฟซีทั่วไปดอก แต่ว่าแม่นบ่ เพิ่นว่าบ่ฟ้อง เฮาก็อย่าไปด่าเพิ่นพี่น้องเอ๋ย มันบ่แม่นงาน มันบ่แม่นธุระของเฮาสิไปเม้นด่าผู้นั้น เม้นด่าผู้นี้ ผู้ลางคนก็มักด่า ด่าดี เม้นด่าผู้นั้น เม้นด่าผู้นี้ จักว่าเจ้าของแม่นผู้ใดบ่ หาด่าผู้นั้นด่าผู้นี้นั่นน่ะ มื้อนี้เพิ่นว่าบ่ฟ้อง อนาคตมื้อหน้าเพิ่นฟ้องล่ะ ซุมเจ้าสิหนาวเด้ เขาเจ้าฟ้องมาละยากลูกยากหลานพู้นแหล้ว พาไปขึ้นโรงขึ้นศาล เสียเงินเสียคำเป็นค่าปรับไหมใส่โทษ ได้ขายดินดอนตอนหญ้า ไฮ่นาตากล้า ไฮ่นาสาโท ปลอมสู้คดีนำเขา บ่เหลืออิหยังจักอย่าง บัดนี้เนี่ย สงบปากสงบคำสงบมือไว้ อย่าไปเขียนด่าผู้นั้น อย่าไปเขียนด่าผู้นี้ ยากลูกยากเต้าเฒ่ามานั่นน่ะ ซักไปหาด่าคนแท้ จักหน่อยก็ได้ไปขึ้นโรงขึ้นศาล เข้าคุกเข้าตาราง ยากลูกยากเต้า ส่งข้าวผัดส่งลูกโอเลี้ยงอีกตั๋ว ด้วยฮักและเป็นห่วง อย่าไปหาด่าผู้นั้น อย่าไปหาด่าผู้นี้ พี่น้องเอ๋ย เตือนด้วยความฮักและเป็นห่วงนี่เนี่ย แล้วก็มาลุ้นต่อไปว่าผู้ใหญ่บ้านฟินแลนด์ไปศาลจังหวัดขอนแก่นพร้อมทนายความครั้งนี้ ฟ้องร้องผู้ใดพี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ